한겨울 눈보라와 칼바람도 거뜬히 이겨낼 뜨거운 맛이 있습니다. 참나무 장작불과 무쇠 솥뚜껑의 합작품 지글지글 불맛. 친구나 동생이나 가족들이 맛있게 제가 해주는 음식 먹었을 때 진짜 저는 희열을 느끼거든요. 그 남자에게 불맛은 뜨거운 인생의 맛. 오랜 시간 한결같이 추억과 그리움으로 구워낸 불맛도 있습니다. 따뜻한 온기와 불향이 그리운 계절, 겨울 불맛을 찾아갑니다. 코끝 시린 추운 겨울이면 더 생각나는 불맛 찾아 전남 담양으로 왔습니다. 장작 패는 솜씨가 예사롭지 않지요? 장작 제가 국민학교 때부터 초등학교 때부터 기가 막히게 팼죠. 하루 1톤가량의 참나무 장작을 쓴다는 춘구 씨의 가게. 참나무 장작과 최고의 궁합을 이루는 요리 불판은 바로 이 무쇠 솥뚜껑이랍니다. 색다른 불맛을 찾아 20년 넘게 이 솥뚜껑을 이용한 요리를 연구해왔다는 춘구 씨. 오늘처럼 추운 날씨에는 솥뚜껑이 깨지기도 해요. 이게 불로 이렇게 예열해주고 하면 그런 것도 방지할 수 있고. 20살 때 한식 조리사 자격증을 따고 식당을 하며 20년 넘게 매달려 온 것이 불맛. 오랜 시행착오 끝에 탄생한 매콤한 양념장에 솥뚜껑 불맛으로 개발한 특별한 메뉴가 있습니다. 닭볶음탕 양념을 대파로 숙성하고 있어요. 춘구 씨의 비법 양념과 토종닭의 만남. 진짜 맛을 내는 건 지금부터랍니다. 뜨거운 장작불에 40분 이상 끓여낸다는 솥뚜껑 닭볶음탕. 장작불의 센 화력으로 솥뚜껑을 뜨겁게 달궈 국물까지 불맛을 입힌답니다. 참나무가 이제 이 천도씨도 넘는 화력인 것 같아요. 제가 예전에 재보니까. 근데 다른 쇠 같은 경우는 녹거든요. 이게 주저앉고 쇠도 녹아요, 이게 불에. 근데 이 솥뚜껑은 그 화력을 버티면서 음식에 닭볶음탕에 그 열을 전달시켜 줘서 그 조화가 기가 막힙니다. 뜨거운 장작불은 불향뿐 아니라 칼칼한 맛을 내는 데 일품이라죠. 불향 가득한 솥뚜껑 닭볶음탕으로 춘구 씨는 이름난 식당 사장님이 됐다는데요. 모락모락 피어나는 매콤한 불향과 가마솥에 끓여낸 듯 뭉근한 맛은 추운 겨울 사람들의 입맛을 사로잡습니다. 매콤한 향기가 참 좋고 뭐 가마솥으로 하니까 높은 온도에서 이렇게 닭을 이렇게 볶아주니까 맛이 감미로운 것 같아요. 정말. 틈날 때마다 각종 음식 연구에 몰두한다는 춘구 씨. 가게에서 10분 거리의 이 농막은 솥뚜껑 닭볶음탕이 탄생한 춘구 씨만의 불맛 연구소. 이제 솥뚜껑 가지고 뭐 여기서 부침개도 해먹고 매운탕도 해먹고 뭐 고기도 구워 먹고 아무튼 여러 가지 음식을 여기 솥뚜껑에도 안 해본 음식이 없을 정도로 다 해먹어 본 그런 곳이죠. 이건 이제 통돼지, 돼지통으로 해가지고 구울 수 있게 저희가 이제 만들었어요. 손수 바베큐 그릴을. 여기도 보시면 이제 아궁이 장작 피워서 여기 돌판에다가 고기도 구워 먹고
불맛 연구 지금도 도전 중. 누구야? 빨리 왔네. 아이고, 추운데. 춘구 씨의 불맛 보러 지인들이 찾아왔습니다. 맛있는 거 먹으려고 불렀어. 추워. 만찬의 시작은 솥뚜껑 닫기. 맛있는 거 얻어 먹으려면 열심히 일을 해야죠. 이번엔 식재료 구하기. 메기다, 메기. 오늘의 만찬 메뉴는 농막 안 저수지에 살고 있는 민물 메기 당첨. 야 역시 형님 잘하십니다. 네. 우와. 야. 오, 면타 먹겠다. 와. 어유야. 오. 추워서 안 잡힐 줄 알았는데 잡히네요. 와, 엄청 실하다. 진짜 발팔하네. 지금부턴 춘구 씨의 주특기 불맛 요리 솜씨를 발휘할 시간. 민물 매운탕도 솥뚜껑에 끓이면 별미가 된답니다. 대파로 숙성한 이거 고추장 양념이거든요. 이거 저희가 만들어 놓은 양념으로 그냥 만들어 먹습니다. 저희. 장작불에 한참을 끓여내 매콤한 불맛을 더한 솥뚜껑 민물 매운탕. 맛은 어떨까요? 괜찮아. 맛있어. 지금 맛 한번 봐봐라. 이거 그냥 했는데. 아유 메기탕집도 하나 하셔야겠는데요. 근데 진짜 국물 시원하고 좋지. 젊은 시절 일하던 식당에서 먹어본 숯불 갈비 맛에 반해서 불맛을 연구하기 시작했다는 춘구 씨. 솥뚜껑부터 바비큐까지 불맛이라면 안 해본 요리가 없답니다. 와, 기가 막히다. 잘 익었네. 이렇게 잘 익었네. 기름기 쭉 빠진 바비큐는 말 그대로 겉바속촉. 빨리 먹고 싶다. 아따, 잘 먹겠습니다. 네. 잘 먹게. 춘구 씨의 불맛은 언제 먹어도 신세계. 그 맛에 쓰러지는 사람 한둘 아니었답니다. 이거 뭔가. 네. 야, 이거 소고기보다 더 맛있다. 와. 하나도 안 질겨. 아 메기가 탱글탱글하네. 이 동생이 진짜 요리에 미쳤어요. 요리에 미친 남자. 예. 그래서 항상 또 더 발전된 모습으로 나가기를 저 형으로서 동생한테 진짜 화이팅합니다. 진짜. 형님이나 친구나 동생들이 이렇게 맛있게 먹으니까 오늘도 진짜 저는 너무 기분이 좋습니다. 뜨거운 불맛 덕에 춘구 씨는 혹한도 두렵지 않습니다. 또 다른 겨울 불맛을 찾아간 곳은 전라남도 무안. 눈이 오나 비가 오나 70년 세월을 한결같이 지켜온 노포가 있습니다. 창고마다 가득 쌓인 볏짚이 이 가게 불맛의 비밀. 그냥 일반적인 집이 아니라요. 3년 정도 숙성시킨 숙성집이거든요. 예. 비닐하우스에서 3년 정도 묵혀가지고 수분기를 완전 뺀 다음에 가지고 와서 저희가 요리하는 데 씁니다. 최소 3년 이상 건조시킨 볏짚으로 고기를 구워 판 지 70년. 집 불향 가득한 이곳은 승대 씨의 할아버지 때부터 고기를 굽던 곳입니다. 70년 이상 여기서 고기를 구운 장소거든요. 가게에서 가장 오래된 장소입니다. 예전에는 석쇠를 걸어서 이렇게 들었어요. 이 석쇠판 자체를, 고기판을 자체를. 그러니까 엄청 어깨가 아프고 해서 이것저것 고민하다 보니까 이렇게 큰 형식으로 하면 상하 좌우 내 마음대로 움직여서 할 수가 있겠다.
지프로 불을 피워서 불향을 입히고 순간 화력으로 고기를 구워낸다는 집불 석쇠구이. 고기 익히는데 40초면 충분하답니다. 순간 온도가 1000도 가까이 돼요. 그러면 이제 육즙이 안 빠져나가게 딱 잡아주고 이 집 향이 고기 잡내 있죠. 누린내나 그런 이제 비릿한 향을 다 잡아줘요. 그러니까 돼지고기를 좀 싫어하시는 분들도 요거는 또 괜찮게 또 드시더라고요. 그런데 어떤 이유로 집불에 고기를 굽기 시작한 걸까요? 바로 또 영산강이 있어요. 영산강에서 숭어를 잡아가지고 뗄감이 없으니까 저기 잡은 숭어를 집으로 고먹었다고 그러시더라고요. 저희 할아버지 때에서. 집불에 구워 먹던 숭어구이가 유래가 되어 며느리와 손자로 70년 역사와 맛이 이어지고 있는 집불 삼겹살. 무안의 별미로 손꼽히는 데에는 또 다른 이유가 있답니다. 이 칠개거든요. 겨울에는 안 나오니까 미리 저장해 놓은 거예요. 바다와 갯벌을 곁에 두고 있어 밥 반찬으로 즐겨 먹었다는 칠개. 각종 양념 넣고 함께 갈아내면 입맛 돋는 밥 반찬 칠개장이 됩니다. 옛날부터 바닷가 사람들이 이걸 게를 잡아서 그냥 생으로도 그냥 무쳐서 살아가는 거 막 먹고 그랬거든요. 먹다가 이 칠개를 한번 갈아서 먹자. 옛날에 이렇게 절구통으로 막 갈아서 옛날에 없이 살 때 보리밥만 해서 먹을 때 그걸로 이렇게 해서 비벼서 먹고. 무안 사람이라면 다 안다는 밥도둑이 칠개장. 볏짚구이와 함께 먹는 소스로 최고의 궁합을 자랑한다는데요. 집불의 향과 짭조름한 바다의 만남. 무안의 땅과 바다를 한 입에 다 느낄 수 있는 맛이랍니다. 한 번 발들이면 수십 년 단골이 되는 이유죠. 불향 맛. 불향이 맛있고 또 이 칠개장에다 찍어 먹으면 맛이 그래. 그런 식이에요. 아무튼 맛있어요. 지금 이 소스하고 집으로 구운 이 고기 그 향. 요게 다른 데서는 이렇게 찾아볼 수 없는 맛이에요. 할아버지와 아버지를 이어 70년 내공의 불맛을 지켜가는 승대 씨. 요즘 새로운 불맛 연구에 한창이라는데요. 집을 이용해서 조금 다른 류의 고기를 좀 이렇게 개발해 볼까 하고 지금 실험 중이에요. 불맛에 볏짚을 이용하는 건 다르지 않습니다. 집불에 초벌로 고기를 구워낸 다음 항아리 안에서 오랜 시간 집불 향을 입혀 고기를 익혀내는 방식입니다. 기존의 집불 삼겹살은 1000도 가까운 불에 50초에 이렇게 구웠잖아요. 이 같은 경우는 집 향을 입히면서 100도에서 120 정도 온도 유지하면서 좀 긴 시간 이렇게 익혀보고 싶은 욕심이 들었어요. 어떤 불과 온도에서 구워내느냐에 따라 맛과 향이 크게 달라지는 것이 고기 맛. 쥔 화력에 재빨리 구워낸 맛과는 또 다른 담백한 맛이 있습니다. 맛있는 냄새 난다. 냄새가 좋죠. 집불 향도 나나? 향 난다. 괜찮은 것 같은데 지금 아직까지는 냄새는 괜찮고 맛은 수육 같아.
기름에서 견과류 맛나. 새로운 불맛을 시도할 때마다 첫 번째 시식자는 가족들. 맛있어. 맛있어. 바베큐 같아. 가볍게. 이건 별로 기대 안 했는데 맛있네. 70년 전통의 대를 이어온 불맛은 승대 씨 가족을 똘똘 뭉치게 하는 구심점. 불맛에 대한 오랜 자부심과 정성이 변치 않고 이어지는 이유입니다.